హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జీటీకే బ్లాగ్స్ తెలుగు. ఈరోజు మనం వెళ్తున్న లొకేషన్ వచ్చేసి నెల్లూరు టు బైరవ కోన. రెడీ స్టార్ట్. ఇప్పుడు ప్రజెంట్ మనం అయితే రంగనాథపేటలో ఉన్నాము. ఇది పెన్నా బ్యారేజ్ అంటారు, అంటే నెల్లూరు బ్యారేజ్ అంటారు. లొకేషన్ అయితే సూపర్ ఉంది, చూడండి. ఇది రీసెంట్గానే ఓపెనింగ్ చేశారు మన జగనన్న. వైఎస్ఆర్ స్టాచ్యూ ఉంది చూడండి. ఈ టోటల్ గేట్లు వచ్చేసి 56 అనుకుంటా. 56 గేట్లు ఉన్నాయి ఫ్రెండ్స్, చూడండి. మనం ఎక్కడి నుంచి అవతల దాటుకుంటే మనకి బుచ్చి రూటు అట్లా వచ్చేస్తుంది, షార్ట్ కట్ అనమాట ఇది. అందుకే ఇట్లా వెళ్తున్నాము. మామూలుగా అయితే ఇంకో రూట్ ఉంటుంది, ఆ రూట్ నుంచి రావాలి, కానీ ఇది మనకి షార్ట్ కట్. ఇక్కడి నుంచి నేరుగా డైరెక్ట్ బుచ్చి మీద వెళ్ళిపోదాం. ఇప్పుడు ప్రజెంట్ అయితే ఇప్పుడే బుచ్చి దాటాము. ఇక్కడి నుంచి దగ్గరలోనే మనకి బుచ్చి టోల్ ప్లాజా వస్తుంది అనమాట. దీన్ని దాటినాక ఉదయగిరి దగ్గరలో ఇంకో టోల్ ప్లాజా ఉంటుంది. రెండు టోల్ గేట్లు దాటేసామంటే డైరెక్ట్ ఉదయగిరి, తర్వాత సీతారాంపురం, ఆ నుంచి షార్ట్ కట్. ఇప్పుడు ప్రజెంట్ అయితే మనం సంగం దగ్గర ఉన్నాం. సంగం కాడి నుంచి రెండు కొండల మధ్యలో వెళ్తాం అనమాట. ఇది కూడా సూపర్ ఉంటుంది లొకేషను. రెండు కొండల మధ్యలో రోడ్డు ఇది. ఫైనల్గా మనం ఇప్పుడు ఉదయగిరి దగ్గర ఉన్నాం. ఉదయగిరి కోట అంటారు దీన్ని. చూద్దాం రండి, లోపలికి రండి. నాకు తెలిసి ఇది ఒక అప్పట్లో గుడికి సంబంధించింది అనుకుంటా. లోపల గోపురం అవన్నీ ఉన్నాయి. ప్రజెంట్ ఇది పడిపోయే సిచ్యువేషన్లో ఉంది, అందుకే ఐరన్ రాడ్స్తో పెట్టున్నారు. సైడ్ వచ్చి తీన్మారు అవి అంటే నేర్చుకుంటున్నారు అనమాట. మేము మొత్తం వ్యూ చూద్దామని లోపలికి వచ్చాం. ప్రజెంట్ ఇదే గోపురం. ఇడు మా తమ్ముడు, మా ఫ్రెండు, నేను, మా తమ్ముడు ముగ్గురం వెళ్ళామన్నమాట. చూడండి, ఇది ఫ్రంట్. అప్పట్లో కట్టించిన గుడి కదా, బాగుంది కదా, చూడండి. లోపల స్టార్ట్ అయితే గర్భగుడి కూడా ఉంది, కానీ ప్రజెంట్ ఇప్పుడు ఏ దేవుళ్ళు లేరు. ఇప్పుడు డైరెక్ట్ మనం బైరవ కోన దగ్గరికి రీచ్ అవుతున్నాం. చూశారు కదా ఫ్రెండ్స్, ఇదే బైరవ కోన వాటర్ఫాల్ అనమాట. చూడండి, ఇది వానాకాలం అయితే సూపర్గా వస్తుంది అనమాట. పైనుంచి వర్షం బాగా, అంటే వాటర్ బాగా ఉంటుంది అనమాట. ఇప్పుడు ప్రజెంట్ వానలు లేవు కాబట్టి ఇలా ఉంది, కానీ కోనేరులో నీళ్ళు అయితే మనకి సూపర్గానే ఉన్నాయి, ప్రాబ్లం లేదు. పైన శివలింగం ఉంటుంది. జనాలు కూడా బాగానే వచ్చారు. ఇప్పుడు చూడండి, సన్నదారగా పడుతుంది కదా. మామూలు వానాకాలం అయితే ఇంకా బాగుంటుంది.